ދާލު، ރިނބުދޫގާ ހުރި އާސާރީ އެންމެ މުހިއްމު ތަނަކީ އެރަށުގާ ހުރި 250 އަހަރަށްވުރެ ގިނަ ދުވަސްވީ ހިރިގަލުގެ މިސްކިތް. ހައިވަކަރާ ހިރިގަލުން ހަދާފާވާ އެ މިސްކިތަކީ، ރާއްޖޭގާ ހަދާފާވާ ހިރިގަލުގެ މިސްކިތްތަކަށް ބަލާއިރު، ނިސްބަތުން ބޮޑު މިސްކިތެއް. މި މިސްކިތް ފަރުމާކޮށްފާވާ ގޮތަށް ބަލާއިރު، ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކުގާ ހުރި ހިރިގަލުގެ މިސްކިތްތަކާ ކޮންމެވެސް ވަރެއްގެ ތަފާތުތަކެއް ފާހަގަވޭ. ރިނބުދޫ ކައުންސިލްގެ ރައީސް ޚާތިމް އިބްރާހިމް ވިދާޅުވީ، އެރަށުގެ ގިނަ އާސާރީ ތަރިކަތައް ގެއްލިގެން ގޮސްފާ ވާ ކަމަށް. އާސާރީ ތަރިކަ ހިމާޔަތްކުރުމަށްޓަކާ އަޅުމެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން. އެހެންނަމަވެސް އަޅުމެންނަށް އޮތް ގޮންޖެހުމަކަށް ވަނީ މި ތަރިކަ ހިމާޔަތްކުރުމަށްޓަކާ ވަރަށް ބޮޑު ހަރަދުތަކެއް މިއަދު ކުރަން އެބަ ޖެހޭ. މިސާލަކަށް އަޅުގަނޑުގެ ފުރަގަހުން މި ފެންނަ ހުކުރު މިސްކިތް. މި ހުކުރު މިސްކިތަކީ އަޅުމެންނަށް ފެންނަން އޮތް ގޮތުން ވެސް، އަޅުމެންނަށް ފެނުނު ލިޔުންތަކުން ބަލާއިރު ވެސް، ގާތްގަނޑަކަށް 250 އަހަރަށް ވުރެ ގިނަ ދުވަސް ވެފަ ހުރި ތަނެއް. މިތަންތަން ހިމާޔަތްކުރުމަށް ކައުންސިލްގެ ލެވެލްގަ ކުރެވެން ހުރި މަސައްކަތްތައް އަޅުމެން އެބަ ގެންދަން ކުރަމުން. އަދި އެއާއެކީގަ އަޅުމެންގެ ވަރަށް ބައިވަރު އާސާރީ ތަރިކަ ގެއްލިގެން ގޮއްސަ އެބައޮތް. ރިނބުދޫގާ ހުރި މި މިސްކިތުގާ ނަމާދު ކުރުމާ ހުކުރު ކުރުން ހުއްޓާލީ ހަމަ މި މިސްކިތާ ޖެހިގެން އެހެން މިސްކިތެއް ބިނާ ކުރުމާ ގުޅިގެން. އެހެންނަމަވެސް، އާސާރީ މުހިއްމު ތަނެއްގެ ގޮތުގާ ހިރިގަލުގެ މި މިސްކިތް ޒަމާންތަކަށް ފެންނާނެހެން ބެހެއްޓުމަށް ރަށުގެ ރައްޔިތުންނާ ކައުންސިލުން ވެސް ބޭނުންވޭ. محمدا رسول الله. ރިނބުދޫގެ ތާރީޚާ، ސަގާފަތާ އަދި އާދަކާދަތަކާ މަސައްކަތްތެރިކަމަށް ބަލާއިރު، މި މިސްކިތަކީ މުހިއްމު ރަމްޒީ ބިނާއެއް. 200 އަހަރަށްވުރެ ގިނަ ދުވަސްވީ މި މިސްކިތް އާސާރީ ތަނެއްގެ ގޮތުގަ ދެމެހެއްޓުމަށް މިރަށުގެ ރައްޔިތުންނާ ކައުންސިލުން ބޭނުންވޭ. އަލީ ސުލޭމާން.